เณรที่วัดเพิ่นก็เลยมีการสอบซ่อมครับ สอบซ่อม เพิ่งสอบซ่อมแล้ววันที่ 12 13 เมษา ก็คือติดภาระ เพราะว่าตัวเองได้รับหน้าที่ดูแลประโยค 12 12 เนี่ย โดยส่วนมากเนี่ย เป็นนักเรียนใหม่นี่เพิ่นสิสอบซ่อมวิชาแปล วิชาแปลมคธเป็นไทย ก็คือแปลภาษาบาลีที่เฮาท่องทำวัตรสวดมนต์นี่แหละ แปลเป็นภาษาไทย ทีนี้เณรใหม่เขาเจ้าเนี่ยมีสอบซ่อมครับ สอบซ่อมก็เลยต้องดูแลเพิ่น เพิ่งว่าง แต่สมัยก่อนเนี่ยคือมาตั้งแต่ต้นเดือนเมษาพุ้นแหละ เพราะว่าเป็นสามเณรเนาะ บ่ได้ดูแลเขาเจ้า มาเล่นกับหลวงพ่อเป็นเดือนพุ้นล่ะแต่กี้ แต่ทุกมื้อนี้บ่ได้แล้ว ไปไสมาไสยากแล้ว ส่วนอนาคตก็สิมาอีกนั่นละ อย่าสิ อย่านี่เด้อ อย่าสิเพิ่งนายหนีกันเด้ ก็สิมาเยี่ยมมายามคือเก่านะ ก็ส่วนโยมนี่ก็อย่าฟ้าวไปไสเด้ อยู่นี่ก่อน อยู่คุมวัดคุมวาก่อน อย่าฟ้าวไป อย่าฟ้าวไปบ้านใหม่ อยู่นำกันอยู่นี่ก่อนนะ อยู่เท่าที่ไหวนั่นล่ะ แต่ว่าไอ้ไหวก็คืออยากให้ไหวหลายๆนะ บ่แม่นไหวน้อยๆ อยู่นี่ล่ะนะครับ เอาละนะครับ ก็ขอให้อยู่ดีมีแฮง อยู่ชุ่มอยู่เย็นนะ ทั้งกายทั้งใจ ทุกคนทุกท่านเด้อครับ สาธุ สาธุ